นี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ต้องอู้ว่าขอสวัสดีปี๋ใหม่ กับศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเดือจากวัดป่าแดง ทั้งนี้ ด้วยก๋านนำของต้านพระครูโฆษิตปริยัติยาภรณ์ เจ้าอาวาสวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป๋นประจ๋ำทุกวันพุธจาก 10 โมงจ๋นเถิง 11 โมงโดยประมาณ ทั้งนี้ญาติโยมตังหลาย อาตมาภาพได้ฮับความเมตต๋าจากครูบาอาจ๋ารย์ โดยเฉพาะต้านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี และเจ้าอธิการวัดฝายหิน หลายอันหลายอย่างตี้เปิ้นเมตต๋าอาตมาภาพ และหื้อโอกาสอาตมาภาพ สถานีวิทยุ FM 104.5 ของวัดฝายหิน ก่อตั้งโดยต้านพระครูปริยัติยานุศาสน์ อดีตเจ้าวัดวัดฝายหิน ต้านอาจ๋ารย์ด็อกเตอร์ เพราะฉะนั้นญาติโยมหุ้นส่วนธรรมตังหลาย ทุกๆ เมื่อเช้าวัน ก๋านระลึกนึกเถิงพระคุณครูบาอาจ๋ารย์ และผู้มีส่วนร่วม ตี้ได้หื้อความเมตต๋าอาตมาภาพ เปิดโอกาสหื้ออาตมาได้มีความฮู้ความอ่าน โดยเฉพาะต้านพระครูโฆษิตปริยัติยาภรณ์ เปิ้นเป๋นคนแรก ต้านแรกตี้สอนอาตมาภาพ และต้านแรก คนแรก คือนายแจ็ค หายจ้อย ได้หื้อโอกาสอาตมาภาพ เปิดโอกาสอาตมาภาพ ชักชวนอาตมาภาพ เอารายก๋านธรรมะ ต๋อนนั้นจื้อว่ารุ่งอรุณธรรม ตั้งจื้อโดยต้านพระครูสังฆบริหารธรรมนูญ ธรรมคุณโณ เจ้าวัดวัดสันทรายหลวง ปี๋นี้เป๋นปี๋ตี้ ถ้าจ๋ำบ่ผิด เป๋นปี๋ตี้ จ๋ำบ่ได้ละ ตั้งแต่ปี๋ 49 มาจ๋นเถิงวันนี้ บ่ได้นับไว้ ก็เริ่มมา ก็บ่ได้หยุด นอกจากว่าเครื่องมันเสีย เถิงได้หยุด วันแรก ขอย้อนรอยถอยความสักหน้อย อาตมาภาพไปเปิดรายก๋านวิทยุรุ่งอรุณธรรมตี้สถานีวิทยุ FM 92.25 ของนายแจ็ค หายจ้อยต๋อนนั้น ซึ่งต๋อนนี้เป๋นของวัดป่าแดง นายแจ็ค หายจ้อยได้มาปรารภอู้กั๋นว่า ขอป้อเณรเอาธรรมะมาอู้สักชั่วโมงได้ก่อ อาตมาก็หันดีหันงามตวย เลยบ่ตกลงเตื้อ แต่ว่าต้องเข้าไปปรึกษาต้านพระครูเจ้าอาวาสก่อน พอขึ้นมาปรึกษาต้านพระครูเจ้าอาวาส เปิ้นก็หันดีหันงามตวย หันดีหันงามตวย อาตมาก็เลยตกลงปลงใจ๋ ว่าเฮาจะเอารายก๋านวิทยุธรรมะมาอู้หื้อเปิ้นฟัง ก็ได้ฮับกำตอบจากต้านพระครูเจ้าอาวาส และฮับกำนิมนต์จากอาตมาภาพ ว่าขอมาเปิดเป๋นปฐมฤกษ์ยังรายก๋านวิทยุตวย พอเถิงวันนั้นเป๋นเดือนพฤศจิกา เดือนพฤศจิกายน วันตี้ 9 ถ้าจ๋ำบ่ผิด เปิ้นก็ลงจากตำบลไป อาตมาก็ลงจาก เตียวจากตำบลนี่ขึ้นไป ไปตี้สถานีวิทยุ อาตมาไปก่อน รายก๋านเริ่มจาก 6 โมง ตี 5 อาตมาไป พอไปเถิงก็เตรียมน้ำฮ้อนน้ำชาไปถวายต้านพระครูเจ้าอาวาส ก็นั่งสนทนาปาฏิกั๋น ยุคนั้นเป๋นยุคเทปเป๋นม้วน อาตมาก็เตรียมไว้อัดไว้อย่างต่างๆ พอเถิงเวลา ต้านพระครูเจ้าว่าจักแขน อาตมาก็ไปดู โอ้กั๋นในห้อง สั่นยงยงยง ญาติโยมตังหลาย ปอไปนั่งอู้นั่งจ๋ากั๋น เปิ้นบอกว่าบ่ต้องไปสั่น บ่ต้องไปกั๋ว เฮาอู้กั๋นสบายๆ เปิ้นก็อู้กั๋นในเรื่องของธรรมะธรรมโมต่างๆ เป๋นก๋านเพื่อพุทธาวิทยา วิสัชนา อาตมาเป๋นคนถาม อาจ๋ารย์ต้านพระครูเจ้าอาวาสเป๋นคนตอบ ในเรื่องของธรรมะธรรมโม เป๋นเวลาตี้เปิ้นทำงานตวยกั๋น ตี้มาลงมาจัดรายก๋านมาอยู่ตวยกั๋น 2-3 เดือน เปิ้นก็ปล่อยอาตมาคนเดียว ต่อนั้นมาก็มีพระสงฆ์องค์เณรลงมาจัดรายก๋านตวยกั๋นพ่อง เป๋นเรื่องของพุทธาวิจัตนา เป๋นอย่างอั้นมาตลอดจ๋นเถิงวันนี้ พระสงฆ์องค์เจ้ารีบลงไปตวยกั๋น ไปจัดรายก๋าน บางเปิ้นลุกเจ๊า ไปโฮงฮ่ำโฮงเฮียนกั๋น บอกว่าตันอาตมา บางทีก็บ่ได้ไป บางทีก็นั่งอยู่คนเดียว เป๋นอยู่กู้เมื่อเจ๊าวัน กู้วันนี้ก็นั่งอู้คนเดียว ครูบาอาจ๋ารย์เปิ้นสอนอาตมาว่า ขอย้ำแหมกำนึ่ง ตั้งแต่วันแรกตี้มาบวช เปิ้นบอกว่าอยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดอยู่โกฮ้อง แล้วเอาน้ำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าให้ญาติโยมฟังพ่อง อาตมาก็ได้ทำต๋ามตี้ครูบาอาจ๋ารย์ได้สอนมาโดยตลอด เป๋นก๋านตอบแตนน้ำจิตน้ำใจ๋กับญาติโยมตังหลาย ญาติโยมหุ้นส่วนธรรมตังหลาย กู้เมื่อเจ๊าวัน อาตมาได้ฮับความเมตต๋าจากครูบาอาจ๋ารย์นัก หลายผู้หลายต้านตวยกั๋น หื้อก๋ำลังอกก๋ำลังใจ๋ นักหนาปะป้าน และญาติโยมบัณฑิตนักปราชญ์ ต้องขออนุโมทนาสาธุตวย เริ่มต้นปี๋ใหม่วันนี้ก็แหม นึกในใจ๋ตั๋วเก่าว่า จะอยู่เถิง 2566 ก็หา เพราะสุขภาพลุ่มๆ ดอนๆ เดี๋ยวเป๋นนั้น เดี๋ยวเป๋นนี้ ก็พยายามหื้อมันอยู่ หื้อมันเถิง มียาก็กิ๋นไป หยังต่างๆ เพราะฉะนั้นญาติโยมตังหลาย เฮามาอยู่ตวยกั๋นเถิงวันนี้แล้ว และต่อไปแหม สู้ก็เต้าตี้สู้ได้ ปี๋ใหม่ปี๋นี้ ปี๋ 2566 นี้ ขอหื้อญาติโยมตังหลายมีสุขภาพตี้แข็ง พลามัยตี้แข็งแรง ต่อสู้กับโรคภัยต่างๆ ต่อสู้กับสภาวะเศรษฐกิจตี้เดือดร้อน เดือดร้อนใจ๋ พริกก็แปง แก่งแปง พริกก็ปูดก็แปง พริกฮาแก่หอม เอาหยังก็ปูดก็แปง เป๋นอย่างทุกอันปันอย่าง ต้องต่อสู้กั๋นไป โรคโควิดแหม ก็ต้องต่อสู้กั๋นไป ญาติโยมหุ้นส่วนธรรมตังหลาย อย่างตี้บอก ครูบาอาจ๋ารย์เปิ้นเมตต๋าอาตมาภาพ รวมไปเถิงศรัทธาญาติโยมหุ้นส่วนธรรม ทำไมญาติโยมตังหลาย เณรน้อยตั๋วนี้ต้องเอามาอู้ เอาธรรมะมาอู้ญาติโยมตังหลาย อู้แบบจาวบ้านจาวบ้านธรรมดาธรรมดานะ บ่ต้องไปอะหยังนักหนาปะบ้าน เปิ้นตึงบอก บุญกิริยาวัตถุ 10 มี 10 อย่างตวยกั๋น หลายอันหลายอย่างตี้จะอู้ญาติโยมตังหลาย วันนี้ก็เหมือนกั๋น ปี๋นี้ปี๋ 2566 อาตมาได้ฮับข่าว ได้ฮับข่าว เป๋นข่าวตี้อู้หยังต่างๆ ถ้าบ่ลืมก็จะเอาเข้ามาในห้องส่งนี้ตวย แต่วันนี้ลืม มีหลวงปู่จากวัดต้าหัว เปิ้นเก่งนะครับ จ้องกั๋นดี เปิ้นจัดรายก๋านในเรื่องของหนังสือหนังหาต่างๆ อาตมาก็ได้ฮับมา ญาติโยมหุ้นส่วนธรรมตังหลาย อาตมาได้ขยายใจ๋ความหื้อญาติโยมฟัง ในเรื่องของตี้บอกเป๋นบทกลอน เป๋นมานี่อย่างน้อยๆ ได้ 10 ปี๋ มันเป๋นสัจธรรมอย่างนึ่ง นั่นก็คือว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีทุกข์สุขได้ทุกข์ได้ มีสุข ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมมาได้หลายปี๋ดีดัง ตั้งแต่วันนั้นจ๋นเถิงวันนี้ เป๋นเวลาเกือบ 20 ปี๋ มันเป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย จะหันตวยอาตมาภาพก่อ เพราะอะหยัง ทุกเมื่อเช้าวัน บ้านเมืองฮ้อนฮ้าย โจรผู้ร้ายก็นักหนาปะป้าน คนเฮาบ่อยู่ในศีลในธรรมกั๋น ตี๋ลันฟันแตงฆ่ากั๋น รวมความแล้วหมู่เนี่ย ญาติโยมตังหลาย บ่ค่อยจะมีศีลมีธรรมกั๋น บ่ค่อยเข้าวัดเข้าวากั๋น บ่ได้เอาธรรมะไปอาบน้ำฟังธรรมกั๋น เป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย เถิงได้อู้ได้จ๋าญาติโยมฟังแบบเนี้ย คนเฮา ใจ๋เฮาโดยปกติ มันมีความสงบ บ่วุ่นวาย บ่มีปัญหา บ่มีปัญหาหยังเกิดขึ้นนักหนาปะปาน แต่ตี้มันวุ่นวะวุ่นวายขึ้นมาทุกเมื่อเช้าวัน หลายปี๋ดีดัก แสดงว่ามันมีสิ่งตี้มันแปลกปลอมเข้ามา ตี้ทำหื้อเกิดความวุ่นวาย ถ้าบ่มีอะหยังมาแปลกปลอมเข้ามาอยู่แล้ว จิตใจ๋ของเฮาก็จะมาอยู่ในสภาพปกติ แต่ว่ามันบ่ค่อยจะปกติ โดยทั่วๆ ไป โดยทั่วไปนะ มันบ่ค่อยจะปกติ ตี้ว่ามันบ่ปกตินะ เพราะหยัง คือมันผิดปกติอยู่ตลอดเวลา เรื่องตี้มันผิดปกติ เนื่องจากว่ามีอะหยังมารบกวนใจ๋ของเฮา ทำหื้อเกิดปัญหา เพื่อจะแก้ไขปัญหาอย่างตี้ เฮาก็ต้องมาศึกษาธรรมะ อย่างน้อยๆ อาตมาก็มาอู้มาจ๋าหื้อญาติโยมฟัง ทุกเมื่อเช้าวันหลายครั้ง ก็ยังบ่เบื่อ เพราะหยัง มีหยังก็มาอู้ อู้แบบจาวบ้านธรรมดา ธรรมดา บ่ต้องหยังนักหนาปะปาน บางคน ญาติโยมตังหลาย เปิ้นถึงบอก สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมะเป๋นตาน จะชนะก๋านทำ ก๋านตึงหมดตึงมวล โลกตี้เฮาอาศัยโลกอยู่ ทุกๆ คน ตี้เฮาอยู่กั๋นเนี่ย เฮามาอาศัยโลก อยู่เพื่อสร้างความดี โลกตี้เฮาอยู่เนี่ย หรือว่าสิ่งต่างๆ ตี้เฮาก่ำลังหลงครอบครองกั๋นอยู่ หลงครอบครองกั๋นอยู่ ล้วนแต่เป๋นของโลกโดยแท้จริงทั้งนั้น แต่เฮาขาดความเข้าใจ๋ต่อความเป๋นจริงของชีวิต เลยหลงยึด หลงคิดยึดถือกั๋นว่าสิ่งนั้นสิ่งนี้เป๋นของเฮา หลายๆ คน นั่นก็เมียเฮา นี่ก็ผัวเฮา อันนั้นก็ลูกของเฮา ส่วนตั๋วเฮาแต๊ๆ ก็ยังบ่มี แม้จะมีสิ่งต่างๆ แล้วจะมีสิ่งต่างๆ หรือลูกเมียตี้ไหน คล้ายๆ กับว่าเฮาจุตั๋วเก่า เมื่อเฮาจุตั๋วเก่า หลอกตั๋วเก่า เอาสิ่งต่างๆ ตี้เป๋นของโลกมาโอบมากอดไว้เป๋นของตั๋ว ย่อมต้องถูกลงโต้ษ นั่นคือได้ฮับความตุ๊กข์ ความทรมาน เป๋นผลตอบแตน ใผโอบกอดไว้นักเต้าใด เขาคนนั้นก็จะได้ฮับความตุ๊กข์นัก ทรมานนักเต้าอั้น แต่คนตี้ฉลาด คนตี้ฉลาด เปิ้นจะกึ๊ดเพียงว่า เฮาเกิดมาในโลกนี้ หอบเอามาแต่ความเปลือยเปล่า ต๋อนนั้น และมาอาศัยโลกอยู่เพื่อสร้างความดี สิ่งต่างๆ ตี้โลกมีอยู่ ทุกๆ คนขอหยิบยืมเปิ้นมาก่อน มาใจ๊ก่อนเต้าตี้จ๋ำเป๋น เพื่อยังมีชีวิตอยู่รอดปลอดภัย และจะขอใจ๊สิ่งต่างๆ ของโลกอย่างทะนุถนอม ระมัดระวัง ใจ๊อย่างพอดี บ่สะสม บ่กักตุน เสร็จแล้ว เสร็จภารกิจแล้วก็จะ ถึงก๋านเกิดเพื่อสร้างความดีแล้ว จะยกสิ่งต่างๆ ตี้หยิบยืมมา ปิ๊กคืนกับโลกตึงหมด ญาติโยมอู้เถิงอย่างอี้ ลองกึ๊ดกว่าสักหน้อย คนเฮานั้น แล้ว เอาหยังไปได้ตวยพ่อง เอาหยังไปตวยได้พ่อง บางคนญาติโยมตังหลาย ตี้เป๋นข่าวคราวทุกเมื่อเจ๊าวัน ตี้บ้านเมืองเปิ้นไปตวยยึดไปตวยอายัดทรัพย์ไว้ บางคนรวยเป๋นปันล้านหมื่นล้าน อายุ 14-17 อายุ 40-50 บ่เถิงเตื้อ รวยเถิงขนาดนั้น บางคนเป๋นเจ้าสัว รวยเป๋นแสนล้าน เป๋นหมื่นล้าน ลองมากึ๊ดก่อสักหน่อยเนาะ ว่าทุกคน ถ้าต๋ายไปแล้วเอาหยังไปตวยได้บ้าง อาตมาเกยบอกเกยอู้ญาติโยมฟังว่า ห้องนอนและเตียงตี้แปงตี้สุด นั่นคือห้องไอซียู เฮามีตึกเป๋นรโหฐาน มีรถแปงๆ กั๋น 400-500 ล้าน เป๋น 10 ล้าน 20 ล้าน ก็ขับได้เพียงแค่กั๋นเดียว ครั้งละกั๋น ตี้นอนจะแปงอย่างใดก็จ้าง ก็นอนได้แค่แผ่นหลัง นอนได้แค่แผ่นหลัง ก็บ่ต้องไปกึ๊ดอะหยังนัก ญาติโยมตังหลาย อยู่ไป เพื่อหื้อมีชีวิตอยู่อย่างมีความปอใจ๋ ปอใจ๋ในสิ่งตี้ตั๋วมี ยินดีในสิ่งตี้ตั๋วได้ ปอแล้ว อย่างปี๋นี้ ปี๋ 2566 ลองมาปรับมุมมองกึ๊ดใหม่เนาะ ปรับมุมมองกึ๊ดใหม่ ก๋านปรับมุมมองของชีวิตหื้อใหม่ ญาติโยมก็จะปะแต่ความสุขโดยส่วนเดียว แม้จะยังดำเนินชีวิตในโลกตี้วุ่นวะวุ่นวายแบบนี้ ตี้เต๋มไปด้วยความตุ๊กข์ความทรมานนานานับประก๋าน ก๋านปรับมุมมองหมายเถิงก๋านฝึกกึ๊ดต่อทุกๆ สิ่งตี้เกิดขึ้น ตี้มันจะเกิดขึ้น ประเดประดังเข้ามาในวิถีชีวิตของเฮา ญาติโยมตังหลาย วันนี้เป๋นวันตี้ 4 ของเดือนมกราคม 2566 หลายคน หลายท่านตวยกั๋น ก็ยังบ่ได้ไปทำงานเตื้อ เพราะหยัง เพราะว่าเหล้าเป๋นเหตุ เหล้าเป๋นเหตุ บางคนก็ยังนอนอยู่โฮงยกโฮงยาอยู่ เกิดอุบัติเหตุนักหนาประมาณหลายอันหลายอย่างหลายเรื่อง หันกั๋นอยู่ เพราะหยังญาติโยมตังหลาย เพราะบ่อยู่ในศีลในธรรมนั่นแหละ อาตมาก็ตึงบอก ศีลเป๋นเรื่องละ ธรรมะเป๋นเรื่องปฏิบัติ ใจ๊ชีวิตเป๋นสาระ กึ๊ดหื้อมันถูก กึ๊ดหื้อมันเป๋น เพื่อเอื้อประโยชน์หื้อกับชีวิต ได้เข้าสู่แก่นแท้ของชีวิตอย่างบ่มีความตุ๊กข์ ธรรมดาญาติโยม ธรรมดา เป๋นธรรมดา มุมมองของชีวิตของคนทั่วไป จะมีมุมมองชอบกึ๊ดไปในลักษณะของก๋านได้หรือสูญเสียในผลประโยชน์เพียงอย่างเดียว ทั้งเพื่อตั๋วและคนใกล้ชิด บางคนบ่เกยกึ๊ดเลย ไปในลักษณะตี้เหนือกว่านั้น อันจะเป๋นประโยชน์หื้อกับชีวิต ชีวิตก็เลยต้องวิ่งขึ้นถอยลง ขึ้นขึ้นลงลง ไปกับเรื่องก๋านนะ ตี้ได้มาหรือว่าสูญเสียอยู่เสมอ โดยตี้บ่ฮู้ว่ามันสร้างความตุ๊กข์ความทรมานหื้อกับเฮา หลายๆ คนพอจะฮู้เป๋นในๆ อยู่พ่อง แต่ก็บ่สามารถดีดเอาตั๋วออกมาจากเหียจากสิ่งตึงสองได้ อันนั้นเพราะ เพราะความเคยชินต่อแนวคิดเดิมๆ นั้นมันมีพลังนักกว่า แถมซ้ำมันได้ลงรากฝังแน่นอยู่ในใจ๋ของเฮาเมิน แต่พระพุทธเจ้าเปิ้นบอกว่ามัน แต่อาตมาหันแล้ว มันเหลือวิสัย ตี้จะเพียรพยายามฝึกคิด ฝึกผ่อ แต่ในแง่ตี้ดีมีประโยชน์ ปี๋ใหม่ปี๋นี้ เฮาจะต้องจ้วยกั๋น และเผชิญตุ๊กข์ด้วยใจ๋ตี้สงบ ใจ๋เฮาเมื่อมีปัญหาเกิดขึ้น ก็เกิดก๋านสับสนวุ่นวายจ๋นต้องเป๋นตุ๊กข์ ตุ๊กข์ใจ๋กับเรื่องตี้เกิดขึ้นจ๋นเกินเหตุ จ๋นเกินเหตุ เลยบ่เป๋นอันกิ๋นอันนอน ก็อย่างตี้บอก เพิ่งเริ่มต้นปี๋ใหม่มานี้ 3-4 วัน หลายคนยังนอนโฮงยา ต้องฮักษาแหมหลายเดือนหลายปี๋ บางคนก็ก่ำลังฌาปนกิจ สัพเพเหระ แม้จะยืนจะเดินจะนั่ง บ่ว่าจะอยู่ในอิริยาบถใดๆ ก็จ้าง ปี๋ใหม่บางทีบางคนก็มีแต่ความรุ่มร้อน คอยแต่วิตกกังวล จ๋นทำอะหยังบ่ถูก ผ่อปัญหาบ่หัน แก้ไขปัญหาบ่ได้ เมื่อบ่ฮู้ว่าจะแก้ไขปัญหาอย่างใด ก็เอาแต่ปุ้นไปบนบานศาลเจ้า เข้าหาเจ้าทรงหมอดู กิ๋นเหล้าเมายา เที่ยวเตร่สนเสเฮฮากับเปื้อนกับฝูง จ๋นก๋ายเป๋นก๋านสะสมปัญหา พอกพูนความตุ๊กข์ไปนักกว่าเก่า พอขว้างไปปี๋ปู๊นน่ะ ปี๋ 2565 น่ะ บ่ต้องเอาตวยมา 2566 หรอก บางคนเอามาตวย มันเลยเป๋นก๋านยากตี้จะแก้ไขปัญหา หรือว่าความตุ๊กข์ใจ๋ตี้หมดลงไปได้ คนตี้เกยฝึกเกยหัด กึ๊ดอย่างมีสาระ อันนั้นย่อมมีมุมมองกึ๊ดตี้ดี มีความฉลาด มีความกล้าหาญ ตี้จะเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้น ด้วยหัวใจ๋ตี้สงบเย็น มีสติอันสุขุม และในก๋านกึ๊ดตี้จะบ่หื้อเกิดความตุ๊กข์ขึ้นแต่แก่ตั๋ว และยังคงคอยเฝ้ารับความตุ๊กข์ต่างๆ ตี้ผ่านเข้ามาในวิถีชีวิต อย่างบ่สะทกบ่สะท้าน เปรียบเสมือนกับต้นไม้นานาพันธุ์ ตี้เฝ้าคอยก๋านมาเยือนของฤดูกาลต่างๆ ญาติโยมมาแอ่ววัดป่าแดง จะหันได้ว่าใบไม้มันหล่นเต็มวัด โดยเฉพาะตี้โบสถ์ กวาดเอาไว้อย่างอาตมา มีลูกหลานต้านเต้ามาจ้วยกั๋นกวาด มีนะ โยมต้านนึ่ง เปิ้นชอบมาเล่นเปตองอยู่หน้าโบสถ์ เปิ้นมากวาดหื้อกู้เจ๊า กู้เจ๊า กวาดก๋อง ก๋อง ก๋องไว้ มีคนมาจ้วยปลูกต้นไม้ จ้วยรดน้ำรดหนองอย่างต่างๆ รอคอยฝน รอคอยใบไม้เริ่มผลิ เปลี่ยนใบใหม่แล้ว ใบเก่าก็ร่วงหล่นไป ชีวิตของคนเฮามันก็เหมือนกั๋น ญาติโยมตังหลาย เกิดขึ้นตั้งอยู่ดับไป เพราะฉะนั้น พระพุทธเจ้าบ่ได้สอนหื้อหนีโลก พระพุทธเจ้าบ่สอนหื้อเฮาหนีตุ๊กข์หนีปัญหา และบ่เกยสอนหื้อละโลก แต่เปิ้นสอนหื้อกำหนดผ่อโลกต๋ามความเป๋นจริง เฮาต้องกล้าเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นอย่างตรงไปตรงมา หื้อกำหนดฮู้ตุ๊กข์ หื้อฮู้เต้าตันตุ๊กข์ตี้เกิดขึ้นเฉพาะหน้า อย่าไปกำหนดกึ๊ดเถิงก๋าน ได้หรือว่าเสีย ตี้มีผลเป๋นทรัพย์ หรือว่ายศต๋ำแหน่ง จื้อเสียง เพราะสิ่งเหล่านี้มีแต่จะเพิ่มตุ๊กข์เพิ่มโต้ษ ก็หลายคนญาติโยมตังหลาย จะหันได้ ติดคุกติดตาราง ศาลเปิ้นตัดสิน เต้าอั้นปี๋เต้าอี้ปี๋ เพราะความโลภ อยากมั่งมีสีสุข เพราะความโลภความหยังต่างๆ ทำมาอย่างตี้ผิดศีลผิดธรรม ศาลเปิ้นเลยตัดสิน หื้อติดคุกติดตาราง นักหนาปาปาน เป๋นผู้หลักผู้ใหญ่ในบ้านในเมืองของเฮา เป๋นผู้มีอันจะกิ๋น หันอยู่ญาติโยมตังหลาย ก็เลยสร้างความตุ๊กข์ คนเฮาส่วนมาก ติดข้องอยู่ในโลกธรรม เวลามีทรัพย์ มียศ มีสุข มีคนเยินยอ มีคนสรรเสริญเยินยอ มี ก็มัวแต่หลงดีใจ๋ จ๋นลืมตั๋ว แต่เมื่อเวลาเสื่อมมันมาเยือน เสื่อมทรัพย์ เสื่อมยศ เสื่อมสุข เสื่อมคนเหลียวผ่อ ก็ตุ๊กข์ใจ๋หมด จ๋นหน้าดำคร่ำเครียด มีแต่เรื่องได้กับเสียเต้านั้น จิตใจ๋ก็เลยต้องเหน็ดเหนื่อยไปกับก๋านได้ๆ เสียๆ หมู่เนี้ย จ๋นมีเวลาได้หยุดพัก สงบนิ่ง เนี่ย เฮาจะบ่สามารถอยู่เหนือสิ่งตึงสองนี้ได้เลย ถ้าบ่ฝึกคิดทำไม ญาติโยมตังหลาย ปัญหากับความตุ๊กข์คนละส่วนกั๋น ญาติโยมลองกึ๊ดก่อนสักหน้อยนะ ระหว่างเริ่มปี๋ใหม่มันได้ 4 วัน มีคนฆ่าตั๋วต๋ายบ่น้อย ฆ่าตั๋วต๋ายเพราะหนีปัญหาหลายอันหลายอย่าง ปัญหากับความตุ๊กข์คนละส่วนกั๋น เปิ้นบ่ได้กึ๊ดอย่างอั้น มีปัญหา ฆ่าตั๋วต๋าย มีหื้อหันได้ทุกเมื่อเช้าวัน ปี๋ 2566 565 ตี้ผ่านมา ต๋ายบ่น้อย บ่ยอมสู้ บ่ยอมสู้ หนีปัญหา ต้องกึ๊ดไว้เสมอว่าปัญหาอันยิ่งใหญ่ในชีวิตของเฮาคือความตุ๊กข์ ความกลัดกลุ้มตี้มีอยู่ในใจ๋ ส่วนปัญหาธุรกิจ ก๋านงาน ครอบครัว ยศ ต๋ำแหน่ง ก๋านเฮียนหนังสือ ก๋านเฮียน หรือว่าสิ่งอื่นๆ มันเป๋นปัญหานอกตั๋วเฮา ถือว่าเป๋นเรื่องเล็กๆ น้อยๆ ต้องแยกหื้อออก ผ่อหื้อหัน เมื่อก๋านงานหรือว่าครอบครัวเกิดปัญหาขึ้น ก็ต้องแก้ไขตี้ก๋านงานหรือว่าครอบครัว เมื่อจิตใจ๋เกิดความตุ๊กข์อย่างใด มันเป๋นแบบนั้นจริงๆ บางทีก็เอาปืนไปยิงเปิ้น ไปฆ่า ไปตี๋ลั่นฟันแตงเปิ้น อะปะ แต่ก็ต้องแก้ไขกั๋นตี้จิตใจ๋ แต่เมื่อก๋านงานเกิดปัญหา แล้วเฮาไปตุ๊กข์ใจ๋ มันก็เป๋นก๋ายว่าเป๋นสองปัญหาซ้อนกั๋นอยู่ ในเมื่อมันซ้อนกั๋น มันก็เลยสับสนวุ่นวาย เกิดความมืดมนขึ้นในชีวิต จ๋นผ่อบ่หันปัญหา แยกกั๋นบ่ออก จ๋นบ่ฮู้ว่าอะหยังคือตั๋วปัญหาตี้แต๊จริง บางคนญาติโยมตังหลายในตี้สุด ไปลงโต้ษตี้ร่างก๋าย โดยตี้ร่างก๋ายบ่ฮู้เรื่อง พ่องก็เอาทุบตี๋ทำลาย พ่องก็เอา เหล้ายัดปาก เอายาบ้ามากิ๋น แต่ปอวันดีคืนดี ปาตั๋วไปโดดตึกต๋าย ปืนยิงตั๋วเก่าต๋าย เปื้อดับตุ๊กข์เกิดขึ้นในใจ๋ ส่วนร่างก๋ายมันบ่ฮู้ บ่เกี่ยว เลยต้องซวยไป เลยต้องซวยไป ญาติโยมหุ้นส่วนธรรมตังหลายเหย ลองกึ๊ดสักหน้อย ลองกึ๊ดสักหน้อย ปี๋ตี้ผ่านมาในชีวิตของคนเฮา มีตุ๊กข์ก่อ มันก็ตวยเฮามาอยู่หั้นแหละ ถ้าบ่ป่อยบ่วางมัน มัวแต่สะสมกักตุนไปหั้น ปี๋ 2566 ก็ขว้างแล้ว ลองกึ๊ดสักหน้อย กึ๊ดตวยนิดหน้อยสักหน้อย ลองกึ๊ดตวยกั๋นสักหน้อย ก่อนตี้กึ๊ดจะทิ้งครอบครัว ธุรกิจก๋านงานต่างๆ เกิดล้มละลาย หรือว่าสิ่งอื่นๆ เกิดก๋านล้มเหลว ซ้ำยังมีหนี้สินแหมนักหนาปาปานตี้จะต้องชดใช้ เลยตุ๊กข์ใจ๋กึ๊ดนัก กึ๊ดนักเนี่ยจ๋นเครียด นักเครียดเนี่ยจ๋นอยากจะฆ่าตั๋วต๋าย เพื่อหาตางออกหื้อกับชีวิต เพราะปัญหาตี้มันเกิดขึ้นมันเลวร้าย เกินกว่าตี้จะฮับได้ ญาติโยม ก๋านหาตางออกหื้อกับชีวิต โดยก๋านฆ่าตั๋วต๋ายนั้นเป๋นวิธีก๋านตี้ง่ายเกินไป เดี๋ยวผ่อหมูหมา ก๋าไก่แมว เฮาเป๋นมนุษย์ เป๋นมนุษย์ตี้เป๋น เปิ้นบอกว่าเป๋นสัตว์ตี้ประเสริฐ เฮาประเสริฐกว่าสัตว์สิ่งหิ่งห้อยต่างๆ ตี้เฮาเลี้ยงเฮาดูมัน บ่ว่าหมา บ่ว่าเป็ดไก่หมูหมาหยังต่างๆ มันบ่กึ๊ดฆ่าตั๋วต๋ายหมดเนี่ย เฮาเป๋นสัตว์ตี้ประเสริฐ มีมันสมอง ต้องกึ๊ดแก้ไขปัญหาได้ ต้องได้แก้ได้ แก้ได้เต้าใดก็เอาเต้าอั้น ญาติโยม บางทีบางคนนะ มันเป๋นแบบนั้นจริงๆ ต้องหาตางออกหื้อกับชีวิต เพราะปัญหาตี้เกิดขึ้นมันเลวร้ายเกินกว่าตี้จะฮับ ก๋านหาตางออกหื้อกับชีวิตของคนเฮา ก๋านฆ่าตั๋วต๋าย โบราณเปิ้นบอกว่าต้องใจ๊หนี้ ต๋ายใจ๊หนี้เจ็ดจาติ เจ็ดจาติ จาตินี้เฮาอายุเต้าใดล่ะ ญาติโยมตังหลาย มนุษย์ผู้ใจ๋สูงอย่างเฮาเฮาต้านต้าน บ่ควรจะกระทำในก๋าน บ่ควรหาตางออกหื้อกับชีวิตโดยตางนี้เด็ดขาด หรือก๋านฆ่าตั๋วต๋ายเด็ดขาด อย่างน้อยๆ มาตรก๋านเณรน้อยสังเหลือ หรือว่าเณรน้อยต๋นเนี้ย ขอเป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยมตังหลาย เพื่อต่อสู้กับปัญหาต่างๆ เพราะอะหยัง ก็เพราะว่าก๋านฆ่าตั๋วต๋ายนั้น มันยังบ่ใจ้ตั๋วตัดสินหรือยุติปัญหาตี้แท้จริง เณรน้อยก็เป๋นก๋ำลังใจ๋ แต่กลับจะเป๋นตั๋วเพิ่มปัญหาด้วยซ้ำไป ลองกึ๊ดทบทวนผ่อสักน้อยๆ สวดมนต์ดีๆ กึ๊ดนักหน้อย ถ้าเฮาต๋ายไปแล้วนะ ภาระหน้าตี้ต่างๆ จะตกอยู่ตี้ใผ และเมื่อต้องตกเป๋นปัญหาของป้อแม่ ลูกเมีย หรือญาติปี้น้อง แล้วเฮาจะยังกล้าหันแก่ตั๋ว เปิ้นบอกว่า ตัดจ้องน้อยแต่ปอตั๋ว ทำกับเขาเหล่านั้นได้ลงคอกา ในเมื่อผู้ตี้ต้องฮับภาระอันหนักอึ้งในก๋านฆ่าตั๋วต๋ายของเฮานั้น คือป้อกับแม่ผู้บังเกิดเกล้า หรือลูกเมียอันเป๋นตี้สุดตี้ฮักของเฮาเอง ต้องฮับปัญหา หลายๆ ปัญหาประเดประดังเข้ามา เปิ้นก็เดือดร้อนแหมละ ความดันขึ้นแหมละ แล้วไหน ตี้เฮาเกยบอกว่า ฮักป้อฮักแม่นักกว่าใผๆ ในโลก แล้วจู้ๆ จะมาทิ้งภาระหื้อเปิ้นตุ๊กใจ๋ ภาระอันตี้มัน ตี้ว่า ถ้าเฮาต๋ายไปน่ะ ลูกเต้าเข้าปั้นของเฮาเนาะ ตี้จะต้องฮ่ำต้องเฮียนเนาะ ป้อแม่ส่งหื้อเฮาฮ่ำเฮาเฮียน จ๋นจบปริญญา จ๋นฮู้อ่านออกเขียนได้ นำมาละไว้หื้อเปิ้นเนาะ บางคนป้อแม่บางคนบ่จบ ป.4 ส่งลูกเฮียนเถิงปริญญา เถิงเป๋นด็อกเตอร์ แต่มาฆ่าตั๋วต๋ายเนาะ ป้อแม่บ่จบปริญญา บ่จบ ป.4 เปิ้นยังสามารถส่งเสียเฮาเฮียนได้ ปัญหาต่างๆ มันต้องแก้ไขได้ แก้ได้วันนี้ ได้ก็เอาต๋อน บ่ได้วันนี้ก็ได้วันต่อไป แล้วเฮาทำตั๋วเก่าเฮาเนี่ย เฮาจะละไว้หื้อใผเนาะ เฮาจะละไว้หื้อป้อหื้อแม่ตุ๊กใจ๋กั๋น หนักใจ๋กั๋น แล้วแถมมาป้อเหลียวผ่อเปิ้นเต๊อะ เปิ้นก็เฒ่าชะแลแก่ชรานะ นักแล้ว นับวัน ชีวิตของป้อของแม่ของเฮานับวันจะร่วงโรย ซึ่งบ่ต่างอะหยังกับไม้ใก้ฝั่ง คอยหวังแต่จะฝากผีฝากไข้กับเฮา ต๋อนต๋ายเขา เฮาจะได้ปิดต๋า เอาผ้าปิดต๋ามาสิ้นบุญเปิ้นต๋ายเปิ้น ถ้าทำได้แบบนั้นน่ะ แล้วทำไมอะ ตี้เกยพร่ำบอกว่าฮักคนนี้นัก ยิ่งกว่าป๋าฮักน้ำ จะขออยู่ร่วมหัวจมท้ายกั๋นไปจ๋นตราบเท่าชีวิต ต๋ายจากกั๋นไป มีสุขเฮาจะร่วมเสพ ในยามมีตุ๊กข์เฮาจะร่วมกั๋นแก้ไข คอยเป๋นก๋ำลังใจ๋หื้อกั๋น ต่อสู้ฝ่าฟันปัญหาต่างๆ ตี้เกิดขึ้น แล้วไหนอะ ตี้เกยบอกว่าฮักลูกฮักเมีย ฮักลูกจ๋นหมดชีวิต อยากจะหันลูกๆ ใหญ่หน้าก้าบาน พร้อมๆ กับความสุขอบอุ่นตี้ได้ฮับ ขอเป๋นก๋ำลังใจ๋แหมอย่างนึ่ง แหมครั้งนึ่ง ทุกๆ คน ปี๋ใหม่ปี๋นี้ ต้องเปิดใจ๋หื้อกว้าง เปื้อหยัง เปื้อจะได้เฮียนฮู้อนิจจัง เปื้อได้เฮียนฮู้อนิจจัง อนิจจังคืออนิจจัง ทุกขังอนัตตา เฮาจะต้องเปิดใจ๋หื้อกว้างออกไป เปื้อเฮียนฮู้และยอมฮับทุกสิ่งตี้เกิดขึ้นว่า สิ่งหลายสิ่งหลายอย่างตึงหมดตึงมวล สามารถพลิกผัน กำเมืองเฮาว่าปิ้นจะลิ้น เกิดขึ้นได้ต๋ามเหตุผล เกิดขึ้นได้ต๋ามเหตุผลของมันเสมอ เช่น เรื่องธุรกิจก๋านงานล้มละลาย หรือว่าเรื่องอื่นๆ เกิดก๋านล้มเหลว และมันอาจจะเกิดขึ้นได้กับทุกๆ คน เพราะสิ่งต่างๆ ล้วนแต่ห้อยไว้กับความบ่เที่ยงแท้แน่นอนอะหยัง บางทีมันก็เจริญขึ้น บางทีมันก็ถอยลง เสื่อมลง มันเป๋นของมันอยู่อย่างอี้ บ่ใจ้แต่เฮาคนเดียว มันเป๋นไปทั่วโลก ยิ่งต๋อนนี้ยุคโควิด เป๋นไปทั่วโลก ข้าวยากหมากแปง ค่าแรงก็ถูก นักก๋านเมืองก็มาวุ่นบะวุ่นวายกั๋นแหม สัพเพเหระ มันเป๋นของมันอยู่แล้ว มันอยู่กับลูก อยู่กับโลกมาเมินแล้ว ทุกๆ ชีวิตตี้เกิดมาในโลกนี้ก็ล้วนแต่ ต้องเผชิญหน้าพบปะกับมันทั้งนั้น แม้ว่าอาจจะมีลักษณะ ตี้แตกต่างกั๋นไป แตกต่างกั๋นไปพ่องก็ต๋าม และเรื่องธุรกิจก๋านงาน หรือว่ายศต๋ำแหน่งเจริญขึ้น หรือว่าเสื่อมลง บางคนถูกปลด ปลดหมดอำนาจ จะเป๋นอย่างใดก็จ้าง เพราะมันเป๋นโลกธรรม เกิดขึ้นตั้งอยู่ดับไป มันเป๋นกฎธรรมดาตี้มีอยู่ในโลกนี้เอง อย่ากึ๊ดหื้อมันเป๋นตุ๊กข์ไปกับเรื่องราวเหล่านั้น แต่ขอฮู้จักว่ามันเป๋นของมันอย่างอี้เอง คือบ่มีความเที่ยงแท้แน่นอนสักอย่างเดียว เริ่มต้นปี๋ใหม่ บางคนท้อแท้ ตึงท้อแท้อย่าแพ้พ่าย บ่ว่าจะเกิดปัญหาอะหยังขึ้นในชีวิต จะหนักจะเบาก็จ้าง อย่าคิดเกิดก๋านท้อแท้อ่อนใจ๋ เพราะก๋านท้อแท้อ่อนใจ๋นั้น มันจะทำหื้อชีวิตของเฮาเหมือนกับว่าต๋ายไปแล้วเกิ่งนึ่ง หมั่นฝึกคิดอย่างมีสาระ ญาติโยมตังหลาย บางทีบางคนบางครอบครัว ป้อแม่อู้กระทบกระแท่งแฮงไปหน้อย ปกผ้าปกผ่อนหนีไปเจ้าอยู่ตี้อื่น ออกจากบ้านไป นั่นเป๋นก๋านบั่นทอนชีวิตของป้อของแม่ บั่นทอนชีวิตของป้อของแม่ ว่าฮ้ายก็หนี ว่าดีก็อยู่ นั่นเป๋นก๋านบั่นทอนชีวิตของป้อของแม่ ของลูกของเต้า ของผู้มีพระคุณ เขาทำแบบนั้น เพราะหยัง จาใดจาใดก็เป๋นลูก จาใดจาใดก็ป้อแม่ก็ต้องเป๋นห่วงเป๋นหาม เป๋นของธรรมดา จะเป๋นคนอื่นไก๋ไปบ่ได้ เฮาจะตัดช่องน้อยแต่ป้อตั๋วบ่ได้ บางคนท้อแท้อ่อนแออ่อนใจ๋นั้น มันจะทำชีวิตของเฮานั้น มันก็ต๋ายไปเกิ่งนึ่งละ ต้องฝึกกึ๊ดอย่างมีสาระ กึ๊ดเปื้อหยัง เปื้อสร้างเสริม เติมแฮงใจ๋หื้อกับชีวิตอยู่เสมอ แล้วสักวันนึ่ง เฮาอาจจะปิ๊กมายืนอยู่อย่างมั่นคง สง่าผ่าเผย ในตั๊ดตี้เฮาล้มนี้ หรือเฮาอาจเกิดความท้อแท้อ่อนใจ๋ต่อปัญหาตี้ก่ำลังประสบอยู่ เผชิญอยู่ กึ๊ดเถิงเนี่ยว่า เถิงจะท้อแท้ แต่เฮาจะแพ้บ่ได้ เพราะหยัง อย่างตี้บอก คนตี้รอคอยความหวังจากเฮายังมีอยู่ ในป้อแม่ปี้น้องลูกเต้าหลานเหลนของเฮา ถ้าเฮาก๊านเหียคนนึ่ง แหมหลายๆ คนต้องลำบาก เฮาก็ต้องกึ๊ดอย่างอี้ ต้องทำแบบนี้ แก้ได้เต้าใดก็เอาเต้าอั้น อย่างตี้บอก มันกึ๊ดเถิงว่าเรื่องราวอะหยังก็จ้างตี้มันเกิดขึ้น มันเกิดขึ้นมาเปื้อหื้อแก้ไข หื้อแก้ไข หื้อเกิดก๋านพัฒนาไปในตาง ไปสู่ในตางตี้ดี ตี้เจริญขึ้นเสมอ บ่ได้เกิดขึ้นมาเปื้อหื้อเฮากลัดกลุ้มหนักอกหนักใจ๋ เถิงจ๋นกึ๊ดจะทำลายตั๋วเก่า หรือผู้อื่นมาพยายามผ่อปัญหาหื้อหัน ฝึกกึ๊ดหื้อเป๋น แล้วเฮาจะบ่เป๋นตุ๊กข์ เณรน้อยอยู่วัดก็ว่าได้กา เหมือนกั๋นนะ ญาติโยมตังหลาย คนเฮาชีวิตเหมือนกั๋น มีชีวิตเหมือนกั๋น ปัญหาแต่คนละส่วนคนละอย่างกั๋น แต่ว่าต้องจ้วยกั๋นแก้ เฮาก็ต้องแก้กั๋นไป ปัญหาของใผใผก็แก้ แต่ว่าเฮาต้องฮู้ความจริงว่าปัญหาหลายๆ อย่าง หลายๆ เรื่องตี้เฮาบ่อาจจะแก้ไขได้ มันก็มี บ่ใจ้มันบ่มี เพราะมันเป๋นสิ่งตี้แก้ไขบ่ได้ ต๋ามเหตุผลเฉพาะตั๋วของมัน แต่หน้าตี้ของเฮาคือจะต้องพยายามหาวิธีจัดก๋านกับมันหื้อมันดีตี้สุด โดยหื้อกึ๊ดเหียว่าเฮาทำดีตี้สุดเพียงเต้าอี้ ผลตอบแตน ผลตี้จะได้ฮับ จะเกิดขึ้นอย่างใดจ้างมัน จะได้หรือว่าจะเสียก็จ้างมัน เฮาทำหน้าตี้ของเฮาหื้อดีตี้สุดแล้ว เฮาก็ถูกต้องแล้ว เรื่องจะดีหรือว่าบ่ดี บ่ใจ้เรื่องของเฮา ญาติโยม บ่วันนี้ก็วันหน้ามันต้องแปรเปลี่ยน ธุรกิจ อย่างเช่น ธุรกิจล้มละลาย หนี้สินท่วมตั๋ว ตี้อู้อย่างอี้ ญาติโยมตังหลาย หลายคนหลายต้าน ตี้เข้ามาหามาแอ่ว มาปรึกษาหารือ มาอู้มาจ๋ากั๋น มาทำบุญสุนตาน ก็มีปัญหาเหมือนกั๋นตังนั้น ก็อู้ก็จ๋ากั๋น บางคนก็สบายใจ๋ไป แต่เรื่องบางเรื่อง มันหนักหนาปาป้าน หนักหนาสาหัสสากรรจ์ เช่น เรื่องธุรกิจล้มละลาย หนี้สินท่วมตั๋ว ผัวมีเมียน้อย เมียนอกใจ๋เฮียน ลูกเฮียนบ่จบ ตกงาน ถูกลดต๋ำแหน่ง ถูกปลดหมดอำนาจ เรื่องราวเหล่านี้ คนหลายคนยึดถือกั๋นว่าเป๋นเรื่องตี้ใหญ่โตมโหฬาร แต่ถ้าเอาไปเปรียบกับเรื่องของความต๋ายตี้ก่ำลังไล่ตวยก้นเฮามาติดๆ ลองกึ๊ดย้อนรอยไปเนาะ ปี๋ตี้ผ่านมาน่ะ เฮาเสี้ยงก้ายูกก้ายาไปเต้าใด เฮาไปโฮงยากั๋นกี่เตื้อ ผมบนหัวเฮางอกก่อ โยมพยาบาลเปิ้นเตือนเฮามาพ่องก่อ ทุกๆ คน ญาติโยมตังหลาย โยมพยาบาลเปิ้นได้เตือนมาเหมือนกั๋นทุกคน เตือนอย่างไร ว่าใก้เวลาตี้เฮาจะต้องจากโลกนี้ไปแล้วเนาะ เตือนอย่างไร บางคน ญาติโยมตังหลาย ผมบนหัวงอกแล้วเนาะ นั่นแสดงว่าแก่แล้ว หูเริ่มฟังบ่ค่อยชัดแล้ว แล้วก็เริ่มแก่แล้ว ต๋าก็เริ่มพร่ามัวแล้ว ปอยังบ่ค่อยดีแล้ว เหมือนแต่ก่อนแล้ว นั่นก็แสดงว่าแก่แล้ว เตียวไปไก๋ก็บ่ค่อยได้ละ แสดงว่าแก่แล้ว เจ็บหลัง เจ็บแอว อย่างต่างๆ เปิ้นส่งจดหมายมาเตือนเลย แต่ละอย่าง แต่ละอย่าง เราเลยอย่าลืมได้ เตือนเฮาว่าระวังตั๋วเน่อ หื้อหมั่นทำบุญสุนตานเน่อ หื้อหมั่นทำความดีเน่อ อะหยังสัพเพเหระหมู่เนี่ย ญาติโยม บางคนนอนแฟบอยู่ตี้บนเตียง เมื่อใดก็บ่ต๋ายสักเตื้อ ผ่อในด้านฝั่งในตางใต้ตางเหนือ เออ ตะบ่าหั้นมันเตียวลุ่มๆ อยู่ ต๋ายเหียแล้ว เพราะมาคนเฮา ชีวิตคนเฮามันบ่แน่ ญาติโยมตังหลาย อยู่เพื่อสร้างความดี ตึงบอก มันต้องมีก๋านแปรเปลี่ยนไป และยังจะมีช่องตางอื่นๆ แหมนักหนาปาป้าน ตี้จะหื้อแก้ไข เพียงแต่เฮาต้องเอาสติปัญญาเข้าไปแก้ อย่าเอาก๋านฆ่าตั๋วต๋ายเข้าไปแลก มีลอ นี่นะ หื้อกึ๊ดไว้เสมอว่า เมื่อบ่มีสิ่งใดๆ ตี้จะทำหื้อเฮาเป๋นตุ๊กข์ได้ นอกเสียจากก๋านกึ๊ดผิดของเฮาเอง ถ้าเฮากึ๊ดผิดความตุ๊กข์ก็เกิดขึ้น แต่หากกึ๊ดถูก เฮาก็จะบ่ตุ๊กข์ เฮาก็จะบ่เป๋นตุ๊กข์ มีอยู่ครั้งนึ่ง ญาติโยมตังหลาย อาตมานั่งสวดมนต์เสร็จเรียบร้อย ก็มานั่งเจริญสมาธิ ผ่อทีวีไป หันละอ่อนคนนึ่ง อายุก็ประมาณ 20 ป๋ายๆ เนี่ย เตียวรอบโบสถ์ อ่านต๋ามป้าย ต๋ามติดต๋ามต้นไม้ เป๋นมีกำคมเนาะ อาตมาเอาภาษิตโบราณเขียนไว้แล้วก็ติดต๋ามต้นไม้ ขึ้นกุฏิมา ก่อนจะขึ้นกุฏิก็มีละ มีป้ายป้ายนึ่ง วัดนี้มีแล้วแมวกับหมา โยมไม่ต้องจัดหามาถวาย แต่วัดยังขาดอิฐหินดินปูนทราย เหล็กก็ได้ ไม้ก็ดี สีก็เอา ญาติโยมตังหลาย ยุคนี้เป๋นยุคตี้เอาหมามาป่อยวัดกั๋นนักหนาป้อป้าน อาตมาเนี่ยหื้อเงินเดือนกิ๋นเนาะ ยังบ่เอามาเลี้ยงเลย เพราะหยัง ตั๋วเก่ายังเลี้ยงตั๋วเก่ายังบ่กุ้มเตื้อ จะเอาสัตว์สิ่งหิ่งห้อยหมู่นี้มาเลี้ยง บ่เอาตวย มีหมาแต่กิ๋นไปต๋ามหน้าบุญมัน มีเต้าใดก็กิ๋นกั๋นเต้าอั้น เต้าตี้มีเต้าตี้เหลือ บ่ใจ้หมาอาตมาเอามาเลี้ยง หมาเปิ้นเอามาป่อย หมาลูกหมาหลาน ลูกหลานต๋านเต้าเป๋นอันอย่างตี้ฮักหมา เพราะฉะนั้นญาติโยมตังหลาย ตุ๊กข์มันบ่ได้หมดไป อย่างน้อยๆ บ่ได้หมดเพราะก๋านไหว้วอน ญาติโยมก็จะหันได้ เฮาไปตี้ไหนก็จะไหว้จะวอน บนบานศาลกล่าว ก็อย่างตี้บอก ไปวัด ต้องไปวัดใจ๋ ไปตี้ไหนๆ ก็ต้องไปวัดใจ๋ บ่ใจ้ไปเพื่อไหว้วอน บนบานศาลกล่าว ยุคนี้เป๋นตี้รู้เรื่องของก๋านบนบาน แม้เช่น บนบานเช่น ไอ้ไข่ ปี้สาว ท้าวเวสสุวรรณ เจ้าป้อศรีสุโธ พญานาค โอ้ สะปะ นี่ไหว้วอนกั๋น ถ้าสิ่งหมู่นี้ศักดิ์สิทธิ์จริงๆ ญาติโยมตังหลาย จะต้องบอก ต้องบนบาน โควิดมันหายไป จากโลกเฮา จากบ้านเฮา จะต้องบ้านเมืองเฮาเจริญ แม้กระทั่งกระทรวงสาธารณสุขก็ต้องมี กระทรวง จ๋นเอาต๋ายจะต๋าย บนบานขอเปิ้นเอาจ๋นกระทรวงสาธารณสุขบ่มี หมดไป หมดไป ก๋องคลังก็หมดไป อันนี้ก๋องคลังก็ยิ่งวันก็ยิ่งแย่ เศรษฐกิจก็ยิ่งวันยิ่งแย่ หันกั๋นอยู่ เพราะฉะนั้นตุ๊กข์มันบ่ได้หมดไปเพราะก๋านไหว้วอน พยายามอย่าคิดเรื่องราวต่างๆ ต้องเป๋นไปต๋ามใจ๋ของเฮาตึงหมด แต่กึ๊ดหื้อว่า มันจะเกิดเรื่องดีหรือว่าร้าย อย่างใดก็หื้อมันเกิดขึ้น ปี๋ 2566 เฮาจะพยายามหาวิธีแก้ไขหื้อดีตี้สุด แก้ได้ก็เอา แก้บ่ได้ก็เอา แก้ได้ก็เอา แก้บ่ได้ก็เอา และหื้อกึ๊ดไว้เสมอว่าความทุกข์ความกลัดกลุ้มจะบ่หมดลงไปได้ โดยก๋านบนบาน หรือว่าไหว้วอนร้องขอเทพเจ้า แม้แต่พิธีกรรมต่างๆ มันก็บ่อาจทำหื้อเป๋นตุ๊กข์ใจ๋ตึงหมดสิ้นไปได้ นอกเสียจากจะต้องมีสติปัญญา คือมีก๋านกึ๊ดอย่างถูกต้องในเรื่องนั้นๆ ความตุ๊กข์ใจ๋เถิงจะหมดสิ้นลงไปได้ ญาติโยมตังหลาย เรียกว่าเวลา อู้ไปก็ม่วนไป เหลือเวลาแหมน้อยเดียว โอ้ ยังบ่จบ ขยายใจ๋ความยัง มันตึงบ่จบ เรื่องของธรรมะ ญาติโยมตังหลาย อาตมาตึงบอกว่า ถ้าโลกนี้มีธรรมประจำที่ มาทำดีจะไม่ดี มีที่ไหน มีสุขบ้างทุกข์บ้างจักเมื่อไร เป๋นวิสัยของมนุษย์ปุถุชน กึ๊ดอย่างใดก็อู้ญาติโยมฟัง ป๋นแบบเนี้ย ยังบ่จบเตื้อ แต่ว่าต้องทำรายก๋านนี้จากไปละ หวังใจ๋เป๋นอย่างยิ่งว่าวันนี้ญาติโยมคงได้อะหยังบ่นักก็น้อย ยังได้ก๋านเสียงธรรมจากเณรน้อยสังเหลือ อาตมาบอกญาติโยมตังหลายแล้วว่า ค่ำมา 4 โมงเมื่อแลง อาตมาจะเอาเทปตี้บันทึกไว้ ส่งออนไลน์หื้อญาติโยมตังหลายได้ฟังกั๋น พิมพ์เข้าไปว่าเณรน้อยสังเหลือในยูทูบนะ พิมพ์เข้าไปเณรน้อยสังเหลือ ฟังได้ตลอดเวลา หรือญาติโยมตี้เป๋นเปื้อนกั๋นในไลน์ ในเฟซบุ๊ก ในเมสเซนเจอร์ ฟังได้ตลอด ตั้งแต่ 4 โมงเมื่อแลงจ๋นเถิง 2 ทุ่มทุกวัน อาตมาจะส่งเทปไปหื้อครูบาอาจ๋ารย์ บ่ได้ไปโอ้อวดตั๋ว ว่าตั๋วเก่านั้นเก่งอย่างนั้นอย่างนี้ ส่งไปหื้อเปิ้นฟังเพื่อขอความคิดหัน ขอความติชมจากครูบาอาจ๋ารย์ จากพระสงฆ์องค์เณร จากญาติโยมบัณฑิตนักปราชญ์อย่างต่างๆ ต้องกราบขอบพระคุณเต้าตี้ผ่านมา เปิ้นหื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ จะต้องดำเนินรายก๋านต่อไป ในท้ายรายก๋านวันนี้ญาติโยมตังหลาย ก็ขอเอางานบุญงานกุศลอู้เอิ้นญาติโยมสักหน่อย ตางวัดป่าแดงเฮามีก๋านก่อร่างฮ้างแป๋ง ซ่อมแซมเสนาสนะ หลายอันหลายอย่างตี้สำเร็จลุล่วงไป อันนี้บ่กี่วันตี้ผ่านมาต้านพระครูเจ้าอาวาสส่งมาในไลน์ผ่อ เป๋นป้ายประมูล ป้ายกับประกาศ ตี้สร้างก๋ำแปงโดยหินแกรนิต โดยมีผู้รับเหมาเรียบร้อย ตั้งแต่วันตี้ 10 ธันวา มีก๋านลงสัญญากั๋น เริ่มทำกั๋น จะสำเร็จลุล่วงก็ประมาณสิ้นเดือนนี้ เพราะฉะนั้นญาติโยมตังหลายจะร่วมทำบุญสุนทานด้วยกั๋นก็ได้ เบอร์โทรศัพท์ต้านพระครูเจ้าอาวาสมีเบอร์อยู่ว่า 0818815690 0818815690 โทรไปไถ่ถามกั๋นได้ วัดป่าแดงจะต้องก๋านพัฒนากั๋นต่อไป หำญาติโยมตังหลายหำนักหนาป้าบ้าน ก็ต้องบอกบุญญาติโยมตังหลายตวย แต่ท้ายรายก๋านวันนี้กราบขอบพระคุณในน้ำจิตน้ำใจ๋ของต้านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานีตี้เมตต๋า แม้กระทั่งซ่อมคอมหื้ออาตมาภาพอย่างต่างๆ ต้องกราบขอบพระคุณ ขอหวัดดีปี๋ใหม่กับต้านพระครูเจ้าอาวาสตวย ขอสุขภาพแข็งแรงและญาติโยมทุกๆ ท่าน ขอมีความสุข มีความเจริญ คิดสิ่งนึ่งดังสิ่งใดสมความมุ่งมาดปรารถนา ขอญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอโชคดีปี๋ใหม่เหมือนกั๋นทุกทั่วทุกคน ขอเจริญพร ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ มาเถิดนะพ่อมาเอ้ยเอ้ยมาเถิดนะ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมทำบุญถวายผ้าป่าสามัคคี เนื่องจากคณะผู้ดำเนินรายการธรรมะคลายเครียด และผู้ฟังรายการทางสถานีวิทยุ ศรัทธาสาธุชนทั่วไป มีจิตศรัทธาจะได้จัดตั้งต้นผ้าป่าสามัคคีประจำปี เพื่อทอดถวาย ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เพื่อนำรายได้บำรุงสถานีเพื่อการศึกษาพระ